뭐 했죠? 오늘은 미키랑 같이 나왔어. 너무 더워서 데리고 나와야겠더라고. 간식을 사줬는데 너무 열심히 먹어가지고 뿌듯하더라고. 오늘도 옷을 보러 갔는데 이거 치마 너무 귀엽지 않아? 뭔가 잘 입을 것 같아서 하나 샀고 모자도 써봤는데 얘도 이뻤어. 근데 이번에 모자 사서 패스. 호기심 많은 미키는 고개를 쏙 빼고 우리를 구경하고 있었어. 이거 옷도 너무 이뻤는데 동생이 남색 사재. 그러고 밥 먹으러 와서 맛있게 밥을 먹었고 스타벅스도 넘어왔어. 엄마랑 동생은 진지하게 얘기하고 있고 나는 옆에서 열심히 사진 찍다가 하루를 마무리했어. 그럼 오늘의 모해주는 끝이야.